그렇지만 왕의 휘슬 앞에 지금 이 오랫동안 굶어 있고 오랫동안 물을 마시지 못했어요. 시냇가에 막 풀어놨어. 이제 막 달려가서 물을 마시려고 하는데 왕의 휘슬 앞에 마시지 않고, 이 물을 마시지 않고 돌아서 가는 말들, 이런 말들만 선별해서 왕의 준마로 세웠다는 거 아세요? 내 감정과 내 상황과 내 필요에 의해서 그냥 휘슬에 관계없이 막 내 욕구를 채우는 말들은 왕을 모실 수 있는 조건이 안 됐어요. 당장 급하고 목마르지만 왕의 휘슬 앞에 눈앞에 보이는 물을 포기하고 다시 돌아서 왕 앞에 갈 수 있는 말, 즉각적인 순종을 할 수 있는 말.